大家好，欢迎大家来到 Amy Intimacy Room， I'm Miss Amy 啊。今日想同大家咧去介绍一个新嘅系列，系列嘅名称叫做每日练习一分钟。我谂当你听到呢个名嘅时候咧，你都可能会知道系啲咩嘢嚟嘅。喺呢个系列里面咧，将会有20个练习，而咧都鼓励你每日都能够抽到一分钟嘅时间咧去练习你嘅声音。记住啊，千祈唔好将一至二十个练习一次过练晒，因为咧呢个嘅成效都唔会太大嘅。事不宜迟啦，不如我哋一起去睇下第一个练习系咩嚟先。